ตั๋วของข้าพเจ้า ตัดชั่วขัดเกลา พร้อมเป๋นผู้มีศีล กลัวกรรมกลัวบาป สิ่งหยาบตี้เป๋นมลทิน ชำระให้สิ้น ย่นยินเอาธรรมบรรเทา เกี่ยวไว้ หิริโอตตัปปะ ให้ธรรมชนะ หลายสิ่งเคยโง่เขลา กายยังเป๋นคน จิตพ้นร้อนรนมัวเมา ละทิ้งใจ๋เก่า ใจ๋ใหม่เป๋นเทวดา เข้าเป๋นสหายกับเหล่าเทวะเทวัน จงคอยคุ้มกัน คุ้มครองผองภัยรักษา ทางโลกทางธรรม ชักนำดั่งจินตนา สติปัญญา มนุษย์เทโวส่องฉาย ปรารถนา จงเห็นผลสำเร็จ ใจ๋งามดั่งเพชร เหมือนดั่งตี้มุ่งหมาย ทำชั่วไม่ขึ้น ทำบาปไม่ขึ้นไม่ไป ทำดีลื่นไหล ดั่งตั้งใจ๋ด้วยเทอญ เข้าเป๋นสหายกับเหล่าเทวะเทวัน จงคอยคุ้มกัน คุ้มครองผองภัยรักษา ทางโลกทางธรรม ชักนำดั่งจินตนา สติปัญญา มนุษย์เทโวส่องฉาย ปรารถนา จงเห็นผลสำเร็จ ใจ๋งามดั่งเพชร เหมือนดั่งตี้มุ่งหมาย ทำชั่วไม่ขึ้น ทำบาปไม่ขึ้นไม่ไป ทำดีลื่นไหล พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระชินสีห์ สัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋านวิทยุคลื่น 104 แห่งนี้ ลำดับต่อจากนี้ไปเป๋นรายก๋านเสียงธรรมก่อนหลับต๋า ดำเนินรายก๋านโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ดำเนินรายก๋านมาเถิงช่วงสุดท้าย ช่วงตี้สาม ตั้งต๋อนเจ๊า 6 โมงเถิง 7 โมง ต๋อนบ่าย บ่าย 2 เถิงบ่าย 3 คลื่น 96 ต๋อนค่ำ คลื่นดีนาวเรดิโอเวียงหนองล่อง แล้วก็ต๋อนก๋างคืนก็ทุ่มซาวเถิง 2 ทุ่ม ขณะนี้ก็ตี้คลื่น 104 สามรายก๋าน เจ๊า บ่าย ค่ำ แล้วก็ก๋างคืน สี่รายก๋าน สำหรับวันจันทร์เนาะ วันจันทร์ วันอังคาร วันพุธนะ ในแต่ละสัปดาห์จะพร้อมกั๋น รายก๋านนี้ถือว่าเป๋นส่วนนึ่ง นำมาอู้เอิ้นเจริญพร หื้อบรรดาญาติโยมได้ฟัง วันนี้เป๋นวันสำคัญของปี้น้องชาวไทยภาคเหนือ ตี้เป๋นคนตี้มีความเคารพนับถือในครูบาเจ้าสรีวิชัย นักบุญแห่งล้านนาไทย ก็คือเป๋นวันครบรอบ 87 ปี๋ ในก๋านปฐมฤกษ์จอบแรกก๋านสร้างตางขึ้นดอยสุเตพ เมื่อวันตี้ 9 พฤศจิกายน พุทธศักราช 2477 นะ 9 พฤศจิกา พุทธศักราช 2497 นับย้อนหลังไปก็ 87 ปี๋ ระยะตางตี้ขึ้นดอยสุเตพนั้น 11 กิโล 500 เมตร ใจ๊เวลา 5 เดือน 22 วัน เปิดถนนวันตี้ 30 เมษา 2478 สร้าง 77 เสร็จ 78 1 ปี๋ จาวบ้านเขาเอาจอบ เอาขอบก เอาเสียม เอามีด เอาพร้า เอามาจ้วยกั๋นเผี้ยวหนตางขึ้น วันละเป๋นหมื่นหมื่นคน แบ่งเป๋นวันกลุ่มละ เป๋นกลุ่มละหมื่นละหมื่น สามละกิโลละ 10,000 คนเนาะ อัศจรรย์ยิ่ง ก๋องทัพธรรมแห่งล้านนาไทยสมัยนั้น ก็ประกอบไปด้วยครูบาอาจ๋ารย์ต้านสาธุเจ้า ต๋นบุญต๋นบารมีกู้กับครูบาเจ้าสรีวิชัย เป๋นตึงสหายธรรม เป๋นตึงลูกศิษย์ เมื่อ 9 พฤศจิกายน 2477 เต้าตี้ทราบก็คือ นึ่ง ครูบาจุ้ม วัดวังมุย ชัยมงคล อันนี้เป๋นครูบาตี้มีความขามคง อยู่ยงคงกระพันนะ ป้ออาตมาภาพเคยได้ผ้ายันต์เปิ้น เป๋นทหารผ่านศึก ไปสงคราม เปิ้นสมัยนั้นเป๋นสงคราม เปิ้นฮ้องว่าไปอัน เปิ้นฮ้องว่าไปชายแดนเนาะ ไปชายแดนก็ได้เหรียญชัยสมรภูมิมา ก็ได้เสื้อครูบาจุ้มวัดวังมุยไป คนละผืนละผืน ปรากฏว่าโดนยิงเหมือนกั๋นนะ แต่ว่ามอกถลอกปอกเปิกเนี่ยนะ ต๋อนนั้นมันก็ฆ่าศึก ศึกในศึกนอกเนาะ เปิ้นฮ้องว่าผู้คอมมิวนิสต์ ผู้ก่อก๋านร้ายนะ ได้ไปในสงครามก็ได้เหรียญชัยสมรภูมิมา อันนี้ครูบาเจ้าวัดวังมุย ครูบาจุ้ม โพธิโกนะ สอง ครูบาอินแก้ววัดป่าแงะ ดอยสะเก็ด สาม ครูบาอภิชัยขาวปี๋ วัดพระพุทธบาทผาหนาม สี่ ครูบาเจ้าสรีวิชัยประธาน ต่อมาครูบาเทิมวัดแสนฝาง สหายธรรมครูบาสรีวิชัย ครูบาธรรมชัยวัดประตู๋ป่า ตำบลประตู๋ป่า อันนี้ก็อำเภอเมืองละปูน อันนี้ก็ต้านแป๋งวิหาร วิหารสูงเนาะ สูงใหญ่ ปัจจุบันนี้ก็สูงใหญ่อยู่นะ ต้านพัดย่ำพาดเนาะ ตกหลังคาวิหารวัดประตู๋ป่าลงมา ปรากฏว่าเอาหัวลงนะ แต่คอบ่หักเนาะ หัวต้านมีกะขี้เปอะเนาะ เปิ้นฮ้องว่าดินมันน่วม ในบ้านเฮาเปิ้นฮ้องว่าดินมันน่วม ตกลงมาบึกกั๋นนะ อันนี้ก็บ่เป๋นหยังเนาะ ต้านข้ามเหมือนกั๋นละ เหมือนครูบาจุ้ม เปิ้นเวลาเปิ้นมีก๋านมีงานวัด คนเฒ่าคนแก่จ้างต๋ำน้ำพริกนะ เปิ้นมักน้ำพริกฮ้าผักลวกนะ กับป๋าบ่วงนี่นะ เวลาต๋ำ โอ้ น้ำพริกใผนะแม่ออกศรัทธา น้ำพริกเนี่ยเผ็ดไปเผ็ดเงาอ้อยเนี่ย เปิ้นก็อู้เล่นเนาะ ผ้าปาดบ่าไปมาไปมา เปิ้นเป๋นคนอู้โผงผางนะ เสียงดังฟังชัด คนบ่าเก่าเสียงใหญ่ เสียง ถ้าปี้น้องเจียงใหม่เกยหันครูบาวัดฟ้าห้ามนะ ครูบาสิงห์ อันนี้ก็ปดทอดขบแคบหมูดัง ขบเกี๊ยวบัก เปิ้นฮ้องบักเขือพลอย กับลาบเนี่ย ควับ ควับแหละ อันนี้ก็ถือว่าครูบาอาตมาภาพมีโอกาสได้ไหว้ได้สาเปิ้นอยู่นะ นี่ครูบาสิงห์ พระครูสิงหวิชัยนะ อดีตเจ้าอาวาสวัดฟ้าห้ามนะ แต่ครูบาธรรมชัยนี่ก็เหมือนกับเป๋นคนสูงใหญ่ ครูบาเจ้าดวงดีวัดต้าจ๋ำปี๋ อันนี้ก็ลูกศิษย์ ครูบาล่าต๋าติ๊บ ก็เป๋นลูกศิษย์ ครูบาน้อยวัดบ้านปง อำเภอแม่แตง อันนี้ก็ลูกศิษย์ครูบาเสาวัสลี หมอยา ชีวกกุมารพัฒน์นะ นะปุดนะปัดนะอึดนะอัดนะมิดนะมัดเนี่ย อมพุทโธบังซ้าย อมธัมโมบังขวาเนี่ย อันนี้ครูบาเจ้าธรรมจัยนะ ครูบาต๋าวัดอุโบสถบ้านเหล่า ครูบาพัดวัดสลีดอนมูล สารภี ครูบาจันทร์วัดม่วงคำ ครูบาสมวัดศาลาโป่งก๋าว ครูบาอินทร์สมวัดทุ่งน้อย ครูบาบุญเป็งวัดฟ้าหลั่ง ครูบาตังหลายนี่เป๋นลูกศิษย์ จ้วยประคับประคองก๋านดำเนินก๋านก่อสร้างตางขึ้นดอยสุเทพนะ ญาติโยม อันนี้ก็คงจะเป๋นตี้ทราบกั๋นโดยทั่วๆ ไปเนาะ อนุโมทนากับโยมดาริณี แก้วสุนันท์ โยมปี้น้องบ้านอะหยังก็ พระป้านเนาะ พระนอนแม่ปูคา นี่ก็บ่ได้ไปมาหาสู่กั๋นเมินนักแก เปิ้นก็หุมไปกิ๋นไปตาน แต่ก่อนแต๊ก็บ่ค่อยไปไหน ระยะหลังๆ ก็มีความเคารพเลื่อมใสในศีลวัตรปฏิปทา ก็เลยกิ๋นก็ตานไปเรื่อยๆ ก็ขออนุโมทนา ฟ้าเปิดสว่างด้วยเสียงธรรม ด้วยแสงธรรม น้อมนำเอาอัตถสาระ เพื่อเป๋นก๋านระลึกนึกเถิงครูบาเจ้าสลีวิจัย อาตมาภาพจะนำปาญาติโยมเนาะ สวดบารมีเก้าชั้นของครูบาเจ้าสลีวิจัย เป๋นก๋านน้อมระลึก ความจริงอาตมาภาพก็สวดทุกวันแหละ สวดเจ๊า สวดแลง สวดก่อนนอนเนาะ เปิ้นว่าครูบาเจ้าสลีวิจัยได้เอามาเผยแผ่แก่ญาติแก่โยมตี้ไหว้ตี้สาตี้สักการะปู๋จา เปิ้นฮ้องว่าใจ๊ได้ปันจ้อง ใจ๊ได้ปันจ้อง ป้องกั๋นเหตุเพศร้ายนึ่งปันอย่าง ซึ่งเป๋นพระคาถาประจ๋ำองค์ครูบาเจ้าสลีวิจัย เปิ้นว่าเอาไว้ว่า สาธุ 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 พระปัญญาปารมี 30 ตัด สาธุ พระปัญญาปารมีวัดแวดล้อมระวังดี ศีลปารมีบังหอกบังดาบ เมตตาปารมีผาบแป๊ตังปืน ทานปารมีเป๋นพื้นดั่งต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดีเป๋นไม้ไตร ขันติปารมีก๋ายเป๋นหอกเป๋นดาบบังหน้าไม้ และปืนไฟ อธิฏฐานปารมี ผันดาบไปตุ๊กแห่ง แข็งแข็งแฮงแฮงปราบฝูงหมู่มารผีสางภัยเภททุกทวีปภพ ตี้ปั้งไปหนีนางธรณีอัศจรรย์ โสสะเหมือนฝันอยู่ข้างๆ น้ำนาตีนองกว้างต่อกว้างแตก ตี้ฟองระนองระเนือก ก๋ายเป๋นข้าวตอกดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สะตันพระพุทธังเหย จุ่งมาผายโผดอนุญาตโต้ษโผดผู้ข้า แต๊ดีหลีแม่ธรณีออกมาฮีดมวยผม อยู่ตี้ธาตุจ๊างฮ้ายคายขะจังนา ซับดินพ้นน้ำนาตีลงพัดพาย ขอจ๊างพายหักตบเต้าพญามารฮ้องอ้าวอ้าว ปูนกั๋วกราบยอมือขึ้นตูนหัวใส่เกล้า อู้ข้านี้ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น แสนว่าลูกปืนจักตั้งไว้ ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝน แสนหาก็บ่มีมาจักใดๆ ข้าพเจ้าเลยได้จื้อว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลาเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระ ปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี คุณพระแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตั้งก้ำหน้าและก้ำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้วันนี้ ค่ำคืนนี้และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละญาติโยม ข้อสำคัญก๋านสวดพุทธมนต์บทนี้ ว่าหื้อมันถูก เมืองก็ขอหื้อเมืองแต๊ๆ ไทยก็ขอหื้อไทยแต๊ๆ ก็คงจ๋ำใจ้อะ มันเป๋นกำเมืองเนาะ สาธุ สาธุ อี้นะ พระปัญญาปารมีแวดล้อม อ้อมระวังดีนะ จะไปหื้อมันผิด มีบางคน ดีเจบางท่านอู้ฟังแล้ว มันเป๋นกำบ่ต๋าย คนเมืองอู้กำเมืองบ่ถูกเนาะ แข็งแข็งแฮงแฮง ปราบฝูงหมู่มารผีสางพายเผตนะ ตุ๊กทวีปปบถีบปั้งปายหนีนะ จะไปว่าไปเรื่อยเน่อญาติโยม ว่าหื้อกำเมืองแต๊ๆ ผาบแป๊ตางปืนนะ หื้อเป๋นผืนดั่งต่อ อุเบกขา หื้อก่อเป๋นเวียงนะ กำว่าปราบนี่ภาษาไทย ผอผึ้งสระอา คือผาบ ผาบแป๊ตางปืน บ่ใจ้ตางปื๊นนะ เพราะฉะนั้นว่าหื้อมันต๋ายๆ เฮาเป๋นคนเมือง หัดว่าหื้อมันถูกๆ ไข ไข เหมือนกั๋นนะ อันนั้นลูกไขละ อันนั้นหลานไขละ อันนี้เป๋นไขเนี่ย เป๋นไข่งัว ไข่งัว ไข่ควาย ไผ่ก็คือไผ่กับญาติโยม อันนี้ในนามตี้เป๋นพระมหาเปรียญรูปนึ่ง แม้บ่ได้เป๋นครูโดยตรง แต่ก็แนะเพื่อก่อ แนะเพื่อนำ แนะเพื่อหื้อทำ นำเพื่อหื้อคิด สาธิตหื้อนำเอาไปพิจารณา นะ เพราะฉะนั้น จ๊างฮ้ายคายคะจังงา สับดินโพ่นน้ำนะตี ลงพัดผายคอจ๊างพาย หัก หักตบต้าวนะ หักแล้วก็ตบแล้วก็เถิงจะต้าวนะ เพราะฉะนั้นต้องว่าหื้อมันต๋ายๆ เฮาฟังแล้วม่วนญาติโยม เฮาต้องฟัง อย่างอาตมาภาพเป๋นพระเณรเณรน้อย ตุ๋นน้อยๆ แต่ก่อนตุ๊ลุงวัดไหนเปิ้นปั๋นปอน ยาวๆ เนี่ยก็กึ๊ดผ่อนะ เอ๊ะ เปิ้นว่าคล้องจองกั๋น อันนั้นก็เป๋นจาอี้ อันนี้ก็เป๋นจาอั้น เป๋นจาอั้น เป๋นจาอี้ จานี้ จานั้นเนี่ย หื้อมันลงแล้วม่วนนะ วันนี้ก็เป๋นวันดี สรีธุปะชัยมังคลายะ ตถาอันวิเศษเหตุว่าเป๋นวันพุธ เป๋นวันอังคารตี้ 9 เดือนพฤศจิกายน พุทธศักราชานะ พุทธศักราชนั่นน่ะ กำเมืองเปิ้นว่า พุทธศักราชา 2564 หมายมีเจ้าสมณะศรัทธา และมูราศรัทธาตังหลายต่างก็ได้ปากั๋นสนงคงควายตกแต่งพร้อมน้อมนำมายัง ข้าวตอกดอกไม้และธูปเตียนมาวางเวียนไว้เนือคาน ปันเป๋นห้าโกฏากก็ดี สามโกฏากก็ดี ใส่ขันศีลขันตานขันปอนก็ดี วันนี้ตี้ขวงอนุสาวรีย์ครูบาเจ้า สรีวิจัย วาระโอกาสครบรอบ 87 ปี๋ พร่ำว่าเป๋นวันลงจอบแรกของครูบาเจ้า สรีวิจัย นักบุญแห่งล้านนาไทย ละปูนเจียงใหม่ เปิ้นบอกว่าละปูนใจ๋ เจียงใหม่ใจ๋บุญ ละปูนใจ๋ดี ลำปางใจ๋กว้างเหลือตี้ อู้ม่วนจะดีคือตี้เจียงฮาย จุ่มเย็นคือแม่ฮ่องสอน อ่อนน้อมคือคนพะเยา เมืองแป้บ่ฮอมบ่เก่า เมืองน่านบ่เบา เปิ้นว่าแม่ญิงงามแต๊กา จุด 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 กึ๊ดเอาคนเดียวเน่อ อันนี้นะ อันนี้ว่าหื้อมันคล้องมันจองบ่ดาย บ่ใจ้ว่าเณรสอนสังฆราช บ่าป๊าวขายสวน บ่ใจ้น้ำละ บ่ใจ้น้ำลายตี๋ฟองระนองระเนือกเน่อ ญาติโยม อู้หื้อฟังบ่ดายเนาะ เป๋นตั๋วอย่างเล็กๆ น้อยๆ จากมหาบ้านป่า ป่าซางเน่อญาติโยม ตุ๊เจ้าบ้านป่าก็ว่าไปต๋ามนั้นน่ะ เกี๊ยวเมี่ยงก็เลยน้ำลายแตก ดีหน้อย ว่าไปต๋ามนั้น ทีนี้มานึกเถิงครูบาเจ้าสรีวิจัยนะ ครูบาเจ้าสรีวิจัยเปิ้นบอกว่า เปิ้นว่ามารแปดตั๋วเนี่ย ตี้จะต้องเจอเมื่อทดสอบบารมี มารบ่มีบารมีบ่เกิด เปิ้นว่าจีวิตของคนเฮานะ มารมาในรูปแบบต่างๆ ครูบาเจ้าต้านว่าเอาไว้เนาะ เฮาเป๋นผู้มีบุญญาบารมีระดับใด พึงสังเกตว่ามารแปดตั๋วเนี่ยมันมาในตางไหนพ่อง นึ่ง มารมาจ้วยเสริมสร้างบุญบารมี หากเฮากึ๊ดนะ หากเฮากึ๊ดเป๋นธรรมในใจ๋จริงแท้แน่นอน สอง มารเข้ามาในชีวิตเพื่อหื้อเฮาฮู้ว่ากฎแห่งกรรมมีแต๊ ผลแห่งกรรมมีจริง สาม มารมาในรูปแบบคู่ชีวิต เจ้ากรรมนายเวร เจ้าเกณฑ์ชะต๋า มีแต่เรื่องปวดหัวตั๋วฮ้อนในใจ๋เข้ามา เพื่อหื้อเฮาฮู้สึกตั๋ว ฮู้สึกตี้จักผิด จักฝึกจิตหื้ออดทน ฮู้จักยับยั้งชั่งใจ๋ บ่ากระทำบาปกรรมตอบสนอง ฮู้ดีฮู้ชั่ว บ่สร้างกรรมกระทำเวรใหม่ ผูกพันกั๋นนักขึ้นไปแถม สี่ มารมาในรูปแบบของเปื้อนรอบตั๋ว บ่ว่าจะอยู่ตี้ไหน ตี้ทำงาน เปื้อนบ้าน เปื้อนเก่า เปื้อนใหม่ เข้ามาทดมาแทนจริยธรรมคุณธรรมของเฮาว่า เฮาอยู่ในระดับไหน เข้ามาเพื่อหื้อเฮาได้หันตางสว่างขึ้น พัฒนาตนเองหื้อดีขึ้น เข้าใจ๋โลกและธรรมมากขึ้น ห้า มารมาในรูปแบบเงิน ทั้งก๋านอัตคัด ขัดสน เพื่อหื้อเฮาจักฮักความ เฮาฮู้จักความจริงแท้ของธรรมชาติ หื้อฮู้จักต๋น ฮู้จักประมาณ ฮู้จักใจ๊ชีวิตตี้พอเพียง บ่ประมาท เกิดปัญญาในก๋านมีชีวิตโดยบ่เอาเงินเป๋นตี้ตั้ง ก็มีความสุขได้ หก มารในรูปแบบเงินมากมายตี้ยั่วยวนหื้อเฮาหลงใหล มาทดสอบกิเลสว่า ทดสอบคุณธรรมว่าเฮาดีจริงหรือไม่ เจ็ด มารมาในรูปแบบปัญหาในเนื้องานตี้เฮาทำ ทำหื้อเฮาตื่นตี้จะต้องแสวงหาปัญญาในตางแก้ไข ทำหื้อเฮาฮู้ว่าปัญญาของเฮาอยู่ในระดับไหน ต้องเสริมเพิ่มเติมอย่างใด แปด มารมาในรูปแบบของก๋านขัดขวางก๋านสร้างบุญ ทำหื้อเฮาฮู้คุณค่าของบุญตี้แท้จริง มาเสริมหื้อเฮามีจิตใจ๋ตี้ศรัทธา ศรัทธาตี้บ่เป๋นศรัทธาอ่อนแอ ปวกเปียกคลอนแคลน เขาว่าหั้นว่านี่ท้อถอย เกยไปตานวัดไหน เกยไปทำบุญวัดไหน เออ พอได้ยินตนนั้นมาว่า ตุ๊เจ้าวัดนั้นเป๋นจาอั้น ตุ๊เจ้าวัดนี้เป๋นจาอี้ ครูบานั้นเป๋นจาอั้น ครูบานี้เป๋นจาอี้ ต้านมหาตนนั้นเป๋นจาอั้น ต้านมหาตนนี้เป๋นจานี่ อาจ๋ารย์ตนนั้นเป๋นจาอั้น อาจ๋ารย์ตนนี้เป๋นจาอี้ ต้านพระครูวัดนั้นเป๋นจาอี้ ต้านครูบาวัดนั้นเป๋นจาอี้นะ เอาละ สะทกสะท้านหวั่นวิตก ระหกระเหินนะ จิตใจ๋แตกฝ้านะ เหมือนสายสร้อย สายคอ หรือสายลูกอะหยัง ลูกตี้เปิ้นฮ้อยน่ะ ลูกบ่นับสายมันปุดน่ะ มันตึงตกฝ้าอะนะ ตกฝ้านะ อะหยังอั้นน่ะ จิตใจ๋ฟุ้งก็แบบนั้นแหละ เพราะฉะนั้นต้านเป๋นอย่างอี้หรือไม่ ก็ต้องพิจารณาเอาเน่อ บางทีบางครั้งเขาว่านี่นะ เขาอยู่ดีกิ๋นดาย เอาเขามาใส่ ก็บ่งัวก็ควายก่ะ เอาจ๊าง เอางามาใส่มันก็จ๊าง เอานอมาใส่มันก็แรดนะ แรดขึ้นแรดล่องเนี่ย เปิ้นว่าอี้นะ อันนี้เปิ้นว่าภาษาจาวบ้านเนาะ เนี่ย มารตี้แปดตั๋วตี้ครูบาเจ้าสรีวิจัยต้านเจอ จึงนำมาอู้เอิ้นเจริญพร ญาติโยมสาธุชนนำไปพิจารณาเน่อ จะเท็จจะจริงจะอย่างใดก็พิจารณาเอาต๋ามภูมิปัญญาภูมิฮู้ตี้เฮาต้านตังหลายได้ศึกษาเล่าเรียนเขียนอ่านกั๋นมา บ่เต้าแต่มัน คนตี้มีบุญ คนตี้มีวาสนา เปิ้นว่านิสัยของคนมีบุญนัก นึ่ง บ่จ่ม เมื่อมีบุญแล้วผลแห่งบุญจักแปรสภาพเป๋นปัญญา ทำหื้อยอมฮับต่อความเป๋นจริงของจีวิต ทำหื้อฮู้หันและเข้าใจ๋เถิงระดับวาสนาของต๋น บุคคลอื่น ความเป๋นไปของจีวิต นั้นขึ้นตรงต่ออำนาจบุญญกรรมตี้ทำไว้เป๋นไปแค่นั้นเอง ตี้จะได้มา ตี้มีอยู่ ตี้เสียใจ๋ ตี้บ่ได้ดั่งใจ๋ ทุกสิ่งทุกอย่างนั้นมันก็คือผลแห่งกรรมเป๋นต้น สอง บ่กั๋ว เมื่อมีบุญแล้วผลแห่งบุญจะแปรสภาพหื้อเป๋นความเข้มแข็ง กล้าหาญ ต๋ามก๋ำลังของบุญญาฤทธิ์ ทำหื้อบ่หวั่นไหวต่ออุปสรรคขวากหนามใดๆ ทั้งสิ้น สาม บ่ทำชั่ว เมื่อมีบุญแล้ว ผลแห่งบุญนั้นก็จะแปรสภาพหื้อเป๋นตั๋วควบคุม เป๋นตั๋วจักร เป๋นตั๋วบังคับ บริหารจัดก๋านต๋ามก๋ำลังบุญญาฤทธิ์ ทำหื้อเกิดความกั๋ว ความละอายต่อบาป ต่อกรรม ความผิดน้อยใหญ่ ทั้งในตี้ลับตี้แจ้ง แนะหันเถิงความเสียหาย ความหลายภพหลายชาติ หันเถิงผลกระทบต่อครอบครัว ต่อโลก ต่อสังคม อย่างมากมายมหาศาล สี่ บ่กึ๊ดนัก เมื่อมีบุญแล้ว ผลแห่งบุญนั้นก็จะแปรสภาพหื้อเป๋นความสะอาด สว่าง สงบ ต๋ามก๋ำลังของบุญญาฤทธิ์ ทำหื้อเกิดพลังแห่งความสุข ความสงบ ความร่มเย็น ปีติเย็นซาบซ่าน อยู่ในดวงหฤทัยนะ ของใผของมัน ตี้เปิ้นมีบุญ ห้า รอได้ คอยได้ ผู้มีบุญแล้ว ผลแห่งบุญจะแปรสภาพหื้อเป๋นความใจ๋เย็น บ่ใจ้ใจ๋เย็นเหมือนน้ำลวกไก่เนาะ น้ำลวกไก่ก็คงเข้าใจ๋เนาะ มีความยืดหยุ่น มีความลดหย่อนผ่อนปรน บ่เกียด บ่โกรธ บ่งอน เปิ้นว่าหื้อก็บ่ว่า บ่สนใจ๋ เฉยอะ เป๋นหลวงพ่อเฉย ตัสมา ตุณหี เอวะเมตัง อะ ธารยามิ นะ บ่ใจ๋ฮ้อน บ่ใจ๋โวย กึ๊ดก่อนทำ บ่ใจ้ทำแล้วกึ๊ด อย่างครูบาเจ้าศรีวิชัยก็ดี ครูบาเจ้าพรหมจักรสังวรก็ดี พรหมมาเนี่ย คนโง่เอาใจ๋ไว้ตี้ปากน่ะ คนฉลาดเอาปากไว้ตี้ใจ๋เนี่ย เยียะอะหยังก็เยียะมันจริงๆ สูเขาหมู่นี้ ลูกป่าเหี่ยว ลูกหม้อนรกขุมไหนมา เปิ้นว่าอย่างอี้นะ อันเนี้ยรอได้ คอยได้ หลวงปู่ทองเปิ้นว่ารอได้ ยิ่งให้ยิ่งได้นะ เปิ้นว่านะ หก อดได้ทนได้ เมื่อมีบุญมีวาสนา มีบารมี ย่อมมีความอดได้ทนได้ ความคิดบ่หวั่นไหว เจ็ด สงบได้เย็นได้ เมื่อมีบุญมีวาสนา มีบารมี ก็สงบได้เย็นได้ ปล่อยได้วางได้ เมื่อมีบุญแล้วก็ปล่อย ปลดปลง ปลดปล่อย แล้วก็ปล่อยวาง ประก๋านตี้เก้านะ ก็คือรู้ได้ ตื่นได้ เบิกบานได้ จึงนำมาเสนอเพื่อเป๋นอุทาหรณ์สอนจิต เตือนใจ๋ หื้อเฮาต้านตังหลายอยู่สุขสบาย นึกเสมอว่า พุทโธ อโหสิกรรม ธัมโม อโหสิกรรม สังโฆ อโหสิกรรม กรรมใดๆ ตี้หมู่เฮาเหล่าเจ้าข้าได้ทำต่อกั๋นต่อหน้าและลับหลัง ในพระพุทธเจ้า พระธรรม พระสังฆเจ้า ต่อหน้าลับหลังก็ดี สัญจิจจะตั้งใจ๋ก็ดี อสัญจิจจะบ่ได้ตั้งใจ๋ก็ดี เจตนาก็ดี บ่ได้เจตนาก็ดี พระพุทธ พระธรรม พระสังฆเจ้า ได้โปรดอภิบาลประทานพรหื้อกลายเป๋นนัตถิวิปาโก อโหสิกรรม แก่ตั๋วตนเฮาต้านตังหลาย ตี้ได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้าย เหลือเวลาแถม 8 นาที ก่อนนำรายก๋านจากต้านไป วัดจังกำจะได้มีก๋านฟังพระธรรมเตสนาสามผูก ผูกละเก้ากองบุญ กองบุญละ 99 บาท สามผูก ผูกละเก้ากองบุญ กองบุญละ 99 บาท เช่น อานิสงส์ผะตี๊ด อานิสงส์ผะเดือนยี่เป็ง และมูลตีนก๋า อานิสงส์ผางผะตี๊ด อานิสงส์มูลตีนก๋า อานิสงส์ยี่เป็ง ทุกปี๋อะนะ ก็น้อมเอิ้นเจริญพรญาติโยมตี้ฟังรายก๋านอยู่ ใค่ฟังน้ำฟังธรรมในรายก๋าน ภาคเจ๊าก็เตสนาตังวัดจังกำ เมื่อคืนก็เป๋นวันตี้ 19 เนาะ พอดีรายก๋านอาตมาภาพบ่มีเนาะ เป๋นวันศุกร์นะ เป๋นวันศุกร์พอดี ก็คงจะได้เตสน์คืนวันตี้ 18 เนาะ หรือไม่อาจจะเป๋นคืนวันตี้ 19 เนาะ คืนวันตี้ 19 เออ คืนวันตี้ 20 วันตี้ 20 เนาะ แต่คงจะเป๋นธรรมบรรยาย ก็เตสนาธรรมหื้อญาติโยมฟังในรายก๋านธรรมะ ในรายก๋านธรรมะ อันนี้ก็ถือว่าเป๋นส่วนนึ่ง มีโอกาสก็ร่วมเป๋นเจ้าภาพกั๋นได้ เก้ากองบุญต่อนึ่งกั๋น นิสงส์พระติด นิสงส์มูรตีนกา แล้วก็เดือนนิสงส์ยี่เป็ง เก้า สามผูก ผูกละสาม เก้ากองบุญ กองบุญละ 99 บาท ตะกี้โยมปี้เจียงใหม่ร่วมทำบุญมาอย่างละสองกองบุญเนาะ ก็ถือว่ามีกองบุญ มีกั๋นละห้ากอง กั๋นละห้า สี่กองบุญละนะ กั๋นละสี่กองบุญ กองบุญละ 99 บาท ยังเหลือแถมกั๋นละห้ากองบุญเนาะ อันนี้ก็ถวายพระถวายเณรเนาะ ในถวายพระถวายเณรตี้เตสนาธรรม สามต๋นก็สามผูกนะ สามต๋นก็สามผูก ผูกละเก้ากองบุญ กองบุญละ 99 บาท หมายความว่าผูกละ 900 เนาะ ยังเหลือแถมผูกละ 500 500 ห้า 35 เนาะ อันนี้ก็จะเป๋นเจ้าภาพก็น้อมเอิ้นเจริญพรกั๋นได้เนาะ ตี้ 0615476539 ตี้วัดจังกำเนาะ ส่วนวันตี้ 12 13 นี่ก็งานทำบุญอายุวัฒนมงคล ท่านพระครูวรธรรมาภิรมย์ 86 ปี๋ ซึ่งเป๋นครูบาอาจ๋ารย์อาตมาภาพนี่แหละ ก็เลยตะวาไปอำเภอแม่วาง ไปเผาศพ ประชุมเพลิงศพ ท่านอาจ๋ารย์วริศนะ อดีตเจ้าสำนักอาศรมวัดต้งหลวง ตำบลแม่วิน อำเภอแม่วาง ก็เลยได้ไปซื้อกล้วยตี้แม่ก๊าปากกยอบนดอยอะ มา 12 เครือ ทอดละ ยังบ่แล้วดีเตื้อ วันพูกก็จะต่อแถม จะทอดฉาบทอดเรียบร้อย เอามาปอกเปลือกหยังเรียบร้อย ฝานหื้อมันบางๆ แล้วก็จะเคี่ยวน้ำต๋าลเนี่ย น้ำอ้อยเอาเนี่ยเนาะ น้ำอ้อย แล้วก็จะเอาคลุกนะ คลุกแล้วก็จะเอาใส่ถุงเนาะ 12 เครือเนี่ย บ่ฮู้ว่าได้กี่ถุง 100 200 ปู้นน่ะ เอาไปแจกเปิ้น บรรณาก๋ารเปิ้น เลี้ยงญาติเลี้ยงโยมกั๋นไป ญาติโยมทำแล้วสบายใจ๋ เฮามีฝีมือในก๋านทำ ในก๋านตี้จะจุนเจือจ้วยเหลือกั๋น ประคับประคองกั๋นไป วันตี้ 13 งานกฐิน วัดปากตางเจริญก็มีโยมแม่จันทุดา สันทุดา ขันติธรางกูลเป๋นต้นเป๋นประธาน นี่ก็ขออนุโมทนาตวยเนาะ ถ้าฟังรายก๋านนี้อยู่ ส่วนวันตี้ 9 19 เดือนหน้าเนาะ ตางโยมแม่อาจ๋ารย์สุดา ขันติธรางกูล และคณะ เปิ้นจะไปตอด เปิ้นจะไปถวายพระเจ้า ก็ปรึกษากั๋นว่าจะได้ตั้งก๋องบุญไว้ 999 ก๋อง ก๋องละ 99 บาทเนาะ เพื่อจะเป๋นก๋านสมทบ ต้านอาจ๋ารย์ทรงวุฒิ ตะวาเนี่ยก็ขึ้นไปเยี่ยมไปผ่อเปิ้น บ่าเดี่ยวนี้เปิ้นใจ๊สตางค์ไปร่วม 300,000 ป๋ายละ ก็ถือว่าเฮาได้จ้วยเปิ้นมาจัดเมินละนะ ได้ต่อหลังคา ได้มุงหลังคา เพราะศาลา เปิ้นฮ้องว่าศาลาอันบำเพ็ญกุศลหรือศาลาทำบุญเนี่ย ไฟไหม้ของเปิ้น มันแถวปู้นเปิ้นใจ๊สนเกี้ย เป๋นแป้นเป๋นหยัง บ่าเดี่ยวนี้ต้านอาจ๋ารย์ทรงวุฒิเลยเปลี่ยนเป๋นปูน ตางบนก็เป๋นไม้เนื้อแข็งนะ แต่ก่อนมันเป๋นศาลาทำบุญ ศาลาไม้ ไม้สนเกี้ยเนี่ย พอมันไหม้นี่พับ พับ พับแล้วญาติโยม ไม้เกี้ยตี้เฮาเอามาเป๋นไม้เกี้ยจุไฟจอบไฟนั่นน่ะ ปดเท่าไหม้พับ พับ เอาไหนบ่ตันไหนละ แล้วกุฏิเปิ้นก็โดนงัดสองสามเตื้อ ของมีค่านี่เมี้ยนะ เขางัดมาเอาสตางค์ บ่ฮู้ว่าใผเนาะ จับมือใผมาดมบ่ได้ พอดีเปิ้นว่า เออ ซื้อเหล็กซื้อลาลูกศิษย์ลูกหา พอดีลูกหลานเปิ้นเอาลูกหลานเปิ้นมาบวช วัดเปิ้นก็เป๋นศาลาตวยนะ ถ้าได้จ้างตางนอกนะ โอ้ 500,000 บ่อยู่อะ ไปหันแล้วหันใจ๋ต้านเนาะ ไปหันแล้ว วันนั้นอาตมาภาพก็เอาเหล็ก เอากระเบื้อง เปิ้นมาขนตึง 2 วันก่อน ตี้เกยรื้อไว้ตังในวัดเนี่ย เอาไปถวายเปิ้น เปิ้นก็มาขนกั๋นนะ ก็ดีใจ๋ ญาติโยมมีส่วนนึ่งจ้วยกั๋นนะ วันตี้ 19 เดือนหน้า ใผใค่กิ๋นใค่ตานตวยก็ ก๋องบุญละ 99 บาท ญาติโยมเฮาไปจ้วยเปิ้น เปิ้นจะได้ปูกระเบื้องเนาะ ได้ปูกระเบื้อง ต่อตังแง็บตังหยังเข้ามาแถมเอกอะ นี่ส่วนนึ่ง โยมคณะโยมแม่จันทร์สุดา ขันติธรังกูร ต้านอาจ๋ารย์พระมหาพิษณุ วัดเจ็ดลินก็จะได้ไปร่วมกั๋นเนาะ อันนี้ก็อาตมาภาพเป๋นสะพานบุญ คือเปิ้นมาจัดเมินละนะ ตังนี้ตังนั้นก็เวลาเปิ้นโอนสตางค์มา ก็โอนต่อไปหื้อต้านอาจ๋ารย์ทรงวุฒิผู้เหนือ เฮาบ่ใจ้สตางค์เฮาเนาะ จ้วยกั๋นไป ถ้าเฮาได้เป๋นป๋ายนวมขึ้นไป วันตี้ 18 เมื่อคืนอาตมาภาพก็จะไปจ๋ำวัดปู๊นน่ะ ป้อครูอ้วนก็เหมือนกั๋น จะไปเตรียมผัดไทยรอเลี้ยงต้านน่ะ อยู่บนดอยน่ะ ไปง่าย มาซะง่าย บ่าเดี่ยวหนตางกว้าง ญาติโยม โครงก๋านหลวงเปิ้นมีเนาะ เปิ้นก็ทำถนนสบายๆ โครงก๋านหลวงห้วยตอง โครงก๋านหลวงปงสมิทเนี่ย แล้วโครงก๋านหลวงแม่สะปอกเนี่ย ซึ่งคณะญาติของอาตมาภาพก็ไปเป๋นหัวหน้าโครงก๋านหลวงหั้นเหมือนกั๋นนะ อันนี้ก็น้อมเอิ้นเจริญพรเน่อ เดือนหน้าจะไปถวายพระ ใค่กิ๋นใค่ตาน พระเจ้าเปิ้นก็มูลค่า 70,000 ก็ยังขาดแถมประมาณหมื่นสองหมื่นนี่แหละ คงจะประมาณนั้นน่ะนะ วันนั้นโยมพระโยมแม่จันทร์สุดาเปิ้นไปปะกั๋นตี้เมืองตากปู๊นน่ะ ต้าสองยางนะ เอาละ วันนี้สมสมัยได้เวลา เดี๋ยวมันจะเลยกิ๋นเวลารูปอื่นเนาะ กึ๊ดจะได้ใค่จะเถิงรายละเอียดอันใดก็น้อมเอิ้นเจริญพรตี้ 061 547 6539 061 547 6539 อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ สิริวิชโย จะนะ มหาเถโร สิทธิลาโภ ภะวันตุ เม สิริวิชยะ จะนะ มหาเถโร สิทธิลาโภ ภะวันตุ เม สิริวิชยะ นามะ มหาเถโร สิทธิลาโภ ภะวันตุ เม อายุ วัณโณ สุขัง พะลัง